안녕하세요, 여러분. 소음 차단 끝판왕. 진짜 잘 만든 귀마개 하나 소개해 드릴게요. 수면의 질 진짜 중요하죠? 특히 코골이, 시끄러운 소음 때문에 스트레스 받는 분들. 그게 바로 저였습니다. 근데 귀마개 아무거나 쓰면 귀 아프고 껴도 효과 없고 위생도 별로고. 그래서 직접 써본 결과 이 제품은 진짜 다릅니다. 바디씨 이어젤 귀마개. 일단 촉감이 말랑말랑한 젤리 타입이에요. 딱 놓자마자 이거 뭐야? 싶을 만큼 부드럽고 귀에 딱 맞게 착 감기는데 정말 신기하게 안 아파요. 저는 귀가 작은 편이라 평소에 귀마개 잘 빠지고 통증도 많았어요. 이거는 원뿔형으로 살짝 말아서 넣어서 내 귀에 맞춰서 잘 눌러주면 됩니다. 밤새도록 껴도 잘 밀착되어 빠지지 않고 아침에 귀가 욱신거리는 느낌도 전혀 없어요. 소음 차단력도 평균 32dB, 코골이, 옆방 TV 소리, 대화 소리까지 다 잡아줍니다. 제 방식으로 표현하면 밀봉해주는 느낌이에요. 밀착되고 봉쇄시키는 느낌. 세척도 가능해서 경제적이고 위생적이에요. 흐르는 물에 쓱 씻어서 말리면 끝. 찝찝하면 알콜 수압으로도 닦아서 재사용해요. 20번 이상 재사용, 가성비도 최고. 귀마개 더 이상 헤매지 말고 이 제품 꼭 한번 써보세요. 수면용뿐만 아니라 비행기, 독서실, 여행지에서 다 유용하게 쓰일 수 있거든요. 구독과 좋아요는 영상 제작에 큰 힘이 됩니다.